हाय हेलो फ्रेंड्स, वेलकम बैक टू अवर यूट्यूब चैनल तोड़सम किंग। सो फ्रेंड्स, प्रीव्यू वीडियो अच्छे चूसर कदा। सो ई वीडियो नचते वीडियो के लाइक चेयर फर्स्ट आफ् आल। सो नेक्स्ट वे वीडियो ने फुल सांग तो विनाले टेलीग्राम चैनल अपलोडा। सो अड़कते फुल सांग तो विनि। सो नचते टेलीग्राम जॉइन अवानी फ्रेंड्स। अदे विधा वीडियो कावास बीट मार्क अंड सीक्रेट प्रीसेट लिंक्स डिस्क्रिप्शन में उठाई। सो अच्छे डोनोडी। सो अंत मुद्दे प्रीसेट्स इंपुटे अव्वेदन। सो वालसम टेलीग्राम सारी अंदर कोसम टेलीग्राम चैनल न्यू वर्जन अच्छे डोनोड सारी पोस्टा। सो पिन्ड मेसेज उ फ्रेंड्स। सो अल्लते एलडी मोशन न्यू वर्जन अच्छे डोनोडी। सो मैसे स्टार्ट अंतर प्रीसेट्स इंपूटे फेल वस्तु। सो इंकोसारी ट्राई चयें। सो टू थ्री टाइम्स ट्राई चयी। सो अच्छे इंपुटे अवता है फ्रेंड्स। सो मेरते टू थ्री टाइम्स टाइम ट्राई चयी। सो अगर प्रीसेट्स इंपुटा फ्रेंड्स। सो एलडी मोशन डाउनलोड। सो एलडी मोशन न्यू वर्जन डाउनलोड तरह। सो इपड़े मैं लेट चेकों वीडियो एक्सप्लेन अस्तान। सो एलडी मोशन ऐप ओपन चुस्को बीट मोर पैन ओपन विधा। सो बीट मोर पैन ओपन चुस्को। सो इंटरफेस इलागैते उ सांग तुट बीट्स अदे विधा इकड़े को ग्रूप्स अरेजा। सो इलागैते फुल प्रोवैड्स प्रीसेट। सो एक्सएमएल वाले डोनोडी। सो एक्सएमएल फाइल्स। सो वाले प्रीसेट्स मेटीरियल टेलीग्राम चैनल पोस्टा। सो एफेक्ट्स उठाई। सो मैं सेक एफेक्ट प्री एक्सएमएल डाउनलोड। सो वाले प्रीसेट अंत फोटो कनबड़ाई का लेयर्स एफेक्ट्स उठाई फ्रेंड्स। सो अच्छे मैं नो प्रॉब्लम। सो अलाइए एडिटू सांगे सांग वीडियो टेलीग्राम उ दाने सेव इतना एक्स्ट्रा कार्डियो अच्छे एमोशन के। सो इत चूँ एक्सप्लेन अस्तान। सो इकडे मनमेंट बीट मैं तगट फोटो ऐडी। सो बीट्स ऐडी। सो इतना ग्रूप्स ने एक्सप्लेन। सो इतना फोटो ऐडी। सो बीट मार्क तगट प्लस सिंबल मीडिया आफ्को। सो मीडिया वे सो इतना मे फोलडर अच्छे इकडे। सो अड़कते वेपी। सो अच्छे मेरते फोटो सिलेक्ट फ्रेंड्स। सो इतना ने फोटो सिलेक्ट चूँ। सो इतना और फोटो सिलेक्टो एक्स्ट्रा पार्ट इक्ट वर के तस्कोचे दीन जूम चुस्को फुल स्क्रीन अच्छे नक्स्ट मल्ल प्लस मीडिया आपको मीडिया इंको फोन ऐडेक दीन एक्स्ट्रा पार्ट कट जो जूम चुस्को नक्स्ट वे मल्ल प्लस मीडिया आपको मीडिया इंको फोन ऐडेंट। सो इे विधा लास्ट वर्क फोटो ऐडेक फ्रेस ने वीडियो स्किना एक्व लेंथ अवतुदी फ्रेंड्स। इक चूँ फोटो विधा ऐडना कदा। सो मैं फस्ट आफ् आल इतना एक्सप्लेन फोटो ऐड चया। सो इतना वे सो एक् 15.9 मिली सैकंड इकड़े ग्रूप्स उठाई चूँ इतना फस्ट आफ् आल इकड़े प्लस मीडिया आपको मीडिया वेल्ल फोन सिलेक्टी। सो फोटो मैकते सो इतना फोटो सिलेक्ट कदा। सो दीन इक्ट वर के तस्कोचे दीन फोटो स्क्रोल कहते ग्रूप्स एक्डते उन्यो। सो अड़ती सो टोटल क सो इक्कड़ सो ई टेम्पलेट उंटा चूडंडि इक्कड़ैते की तीसुकोंडि तर्वात ई फोटो एत्तु उंदो दानिते जूम आउट अयिते चेसुकोंडि। सो इक्कड़ चूडंडि सो इंत पेट्टेसुकोंडि तर्वात इक्कड़ैते ग्रूप लो वेल्लि एडिट ग्रूप लोकि वेल्लंडि। सो इक्कड़ कूडा इंको फोटो अयिते याड चेसुकोंडि प्लस सिंबल मीद आस्कोनि। सो इक्कड़ चूडंडि एदो ओक फोटो। सो नेनु वच्चेसि सो ई फोटो अयिते सेलेक्ट चेसुकुन्नानु। सो दीनिते इक्कड़ वरकु तीसुकोच्चि दीनिते किंदिकि तीसुकोरावालि। सो इलागा अड्जस्ट चेसुकोंडि जूम आउट अयिते चेसुकोंडि। सो मीकैते मीकु नच्चिनंतगा सो इतना पेटेकने तरह मल्ल बैक वा। सो नेक्स्ट इकड इंको फोटो अच्छे ऐडी। सो टू फोटो ऐडेंटी। सो इकड इंको ग्रूप उ दीन ऐप्स एड ग्रूप इतना प्लस मीडिया आपको। सो इक इंको फोटो ऐडी विधा दीन एक्स्ट्रा पार्ट कटेको दीन स्क्रोल। सो इतना ऐडेंको दीन जूम आउटे फ्रेंड्स जूम आउटे इकड़ते फेड इंत सेलैक् दीन बैक वे। सो इतना सारी चूपेड़ चूँ। सो ई विधा वस्तु कदा। सो ई विधा वस्तु। सो तरह इकड़ते एफर्ट्स ऐड मन इकड़ का। सो इपड़े नैक्स्ट इकड़ चूँ फोटोस की एफर्ट ऐड बैक वेयरि। सो बैक सीक्रेट प्रोग्राम ओपन इकड़ते फस्ट आफ आल फस्ट फोटो में क्लीक फस्ट एफेक्ट काफीको बैक वेयर। सो मेरे एडिटे प्रोग्राम ओपन इकड़े चूँ इकड़ते वे स्टार फोटो की ओनली वन फोटो ऐडेंट तरह बैक वे मल्ल सीक्रेट प्रोग्राम ओपन। सो इतना इपड़े लास्ट एफेक्ट काफी लास्ट एफेक्ट चूँ इतना लास्ट एफेक्ट काफी बैक वेना तरह मल्ल बीट मोर पैन ओपन। सो इकड़े ग्रूप्स चूँ ग्रूप्स कोटो एफेक्ट ऐडी। सो दीन के फोटो ऐडकना जूम आउट फोटो ने। सो ई विधा इंतकना।
సో నెక్స్ట్ వచ్చి మళ్ళీ బ్యాగ్ అయితే వచ్చేయండి. సో మళ్ళీ సీక్రెట్ ప్రాణి అయితే ఓపెన్ చేసుకోండి. సో ఇప్పుడైతే సెకండ్ ఎఫెక్ట్ అయితే కాపీ చేసుకొని బ్యాగ్ వచ్చేయండి. మళ్ళీ ఎడిట్ చేసే ప్రాణి అయితే ఓపెన్ చేసుకోండి. సో ఇక్కడ వచ్చేసి ఈ స్టార్టింగ్ ఫోటో ఇక్కడైతే చూడండి, ఈ ఇక్కడ చూడండి 2.6 మిల్లీసెకండ్ ద్వారా. సో ఈ ఫోటోకి అయితే యాడ్ చేసుకోండి ఈ విధంగా. సో ఇలాగైతే యాడ్ చేసుకుంటూ పోండి నేను ఇప్పే వరకు. సో ఇలాగైతే యాడ్ చేసుకోండి ఎఫెక్ట్, ఈ ఎఫెక్ట్. నెక్స్ట్ వచ్చి మళ్ళీ ఇక్కడ ఈ ఫోటో ఇక్కడ వరకు అయితే యాడ్ చేసుకోండి 5.14 మిల్లీసెకండ్ వరకు. తర్వాత మళ్ళీ ముందుకు వచ్చేసేయండి. సో ఇక్కడ వరకు ఎక్కడ అంటే చూడండి, ఇక్కడైతే సో ఇక్కడ 19.20 మిల్లీసెకండ్ వచ్చి ఇక్కడైతే ఎఫెక్ట్ అయితే పేడ్ చేసుకోండి. నెక్స్ట్ మళ్ళీ ఇక్కడ వచ్చేసి ఈ ఫోటో కూడా యాడ్ చేసుకోండి. సో నెక్స్ట్ మళ్ళీ ఇక్కడ ఈ ఫోటోకి, నెక్స్ట్ మళ్ళీ ఇక్కడ ఈ ఫోటోకి. సో ఇక్కడ వరకు అయితే యాడ్ చేసుకున్న తర్వాత మళ్ళీ బ్యాక్ అయితే వచ్చి మళ్ళీ సీక్రెట్ ప్రాణ్ అయితే ఓపెన్ చేసుకోండి. సో ఇప్పుడు వచ్చేసి మీరైతే థర్డ్ ఎఫెక్ట్ని అయితే కాపీ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసి మీరు ఎడిట్ చేసి ప్రాణ్ అయితే ఓపెన్ చేసుకున్నమాట. సో ఇక్కడైతే చూడండి, సో ఇప్పుడైతే సింపుల్గా చెప్తాను. సో ఇక్కడ నుంచి అయితే సేమ్ ఇలాగ అయితే ఉంటాయి. సో ఇక్కడైతే 1, 2 దీనికైతే ఇప్పుడైతే థర్డ్ ఎఫెక్ట్ అయితే యాడ్ చేసుకోండి. తర్వాత 2 ఫోటోస్ వస్తాయి, మళ్ళీ ఒక లాంగ్ ఫోటోస్, 3 ఫోటోస్ వదిలిపెట్టి నెక్స్ట్ మళ్ళీ ఈ స్టార్టింగ్ ఫోటోకి అయితే యాడ్ చేసుకోండి. నెక్స్ట్ మళ్ళీ ముందుకు వచ్చేసి నెక్స్ట్ ఈ స్టార్టింగ్ ఫోటో కూడా యాడ్ చేసుకోండి. నెక్స్ట్ మళ్ళీ ముందుకు వచ్చేసి నెక్స్ట్ 3 ఫోటోస్ అయిన తర్వాత నెక్స్ట్ ఈ స్టార్టింగ్ ఫోటోకి. సో అలాగే లాస్ట్ వరకు అయితే యాడ్ చేసుకోండి. సో ఇక్కడ వరకు అయితే యాడ్ చేసుకున్న తర్వాత మళ్ళీ నెక్స్ట్ ఇక్కడ ఇక్కడ నుంచి అయితే మళ్ళీ అలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ వరకు అయితే అలాగే యాడ్ చేసుకోండి. సో అలా యాడ్ చేసుకున్న తర్వాత మళ్ళీ సీక్రెట్ ప్రాణ్ అయితే ఓపెన్ చేసుకోండి. తర్వాత ఇప్పుడు వచ్చేసి ఈ 4th ఎఫెక్ట్ అయితే ఏదైతే ఉంటుందో దాని అయితే కాపీ చేసుకోండి. తర్వాత బ్యాక్ వచ్చేసి మళ్ళీ సీక్రెట్ ప్రాణ్ అయితే ఓపెన్ చేసుకోండి. ఇక్కడైతే ముందుకైతే వచ్చేయండి. సో ఇప్పుడు చెప్తాను. సో ఇక్కడైతే చిన్న చిన్న ఫోటోస్ అయితే డిలీట్ మార్క్ అయితే ఉంటాయి చూడండి, వాటికైతే 4th ఎఫెక్ట్ అయితే యాడ్ చేసుకోండి అనమాట. సో ఇక్కడ చూడండి యాడ్ చేసుకుంటున్నాయి ఈ విధంగా. నెక్స్ట్ మళ్ళీ ముందుకు వచ్చి నెక్స్ట్ ఇక్కడ ఈ 2 ఫోటోస్కి. సో ఇలాగైతే ఎక్కడ అయితే డబుల్ బీట్ మార్క్, సారీ, ఈ చిన్న చిన్న ఫోటోస్ అయితే పడతాయి చూడండి. సో ఈ ప్లేస్లో 4th ఎఫెక్ట్ అయితే యాడ్ చేసుకోవాలి ఎక్కడైతే ఉంటాయో. సో ఈ దగ్గర దగ్గరలో బీట్స్ అనేవి. సో అలాగైతే మీరైతే లాస్ట్ వరకు అయితే అలాగే యాడ్ చేసుకోండి. సో ఇక్కడ వరకు అయితే యాడ్ చేసుకున్న తర్వాత మళ్ళీ బ్యాక్ వచ్చేసి సీక్రెట్ ప్రాణ్ అయితే ఓపెన్ చేసుకోండి. సో ఇప్పుడు వచ్చేసి ఈ 5th ఎఫెక్ట్ అయితే ఉంటుంది, దాన్ని అయితే కాపీ చేసుకొని బ్యాక్ వచ్చేసి మళ్ళీ రీడ్ చేసే ప్రాణ్ అయితే ఓపెన్ చేసుకోండి. సో ఇక్కడ వచ్చేసి ఇక్కడైతే చూడండి, సో ఈ 2 ఫోటోస్కి అయితే యాడ్ చేసుకుంది కదా. మళ్ళీ ఇక్కడైతే ఇలా ఒక ఫోటో అయితే ఉంటుంది, దీనికైతే యాడ్ చేసుకోండి. తర్వాత మళ్ళీ ముందుకు వచ్చి నెక్స్ట్ ఇక్కడ ఈ ఫోటో కూడా యాడ్ చేసుకోండి 5th ఎఫెక్ట్. నెక్స్ట్ ఇక్కడ ఈ ఫోటోకి. సో ఇలాగైతే కంటిన్యూస్గా అయితే మళ్ళీ ఎక్కడెక్కడైతే ఉంటాయి సో అక్కడ వరకు అయితే యాడ్ చేసుకోండి. సో లాస్ట్లో ఇక్కడ అయితే యాడ్ చేసుకుంది కదా, మళ్ళీ ఇక్కడ కూడా అలాగే యాడ్ చేసుకోండి. సో నెక్స్ట్ వచ్చేసి ఇక్కడ వరకు అయితే యాడ్ చేసుకున్న తర్వాత ఏం చేస్తారంటే, సో సింపుల్గా అయితే మనం అయితే ఇక్కడ అయితే ఎడిట్ చేసుకున్నాం వీడియో అనమాట. సో పర్ఫెక్ట్గా అయితే ఇలాగైతే ఎడిట్ చేసుకున్నాం. సో ఇప్పుడైతే సింపుల్గా మీకైతే చెప్పాలంటే, సో వీడియో అయితే ఎక్స్పోర్ట్ చేసుకోవాలి కదా, దానికోసం ఏం చేస్తారంటే, సో పైన ఎక్స్ట్రాషన్ మీకు క్లిక్ చేసుకోండి. సో వీడియోలో వెళ్ళి అయితే మీకు నచ్చిన రెజల్యూషన్ అయితే పెట్టుకోండి, ఇక్కడ తర్వాత ఒక క్వాలిటీ హై పెట్టుకోండి. తర్వాత ఎక్స్ట్రాషన్ మీకు క్లిక్ చేసుకుంటే వీడియో అనేది ఎక్స్పోర్ట్ అయితే అవుతుంది ఫ్రెండ్స్. చూడండి ఇక్కడైతే వీడియో అనేది ఎక్స్పోర్ట్ అయితే అవుతుంది. సో ఫ్రెండ్స్ ఐ హోప్ మీకు అయితే ఈ వీడియో అయితే నచ్చిందని అనుకుంటున్నారు. సో నెక్స్ట్ ఇంకో వీడియోతో అయితే మీ ముందుకైతే ఉంటాను ఫ్రెండ్స్. సో అంతవరకు బాయ్ ఫ్రెండ్స్, టేక్ కేర్.